눈에 남아있는 눈도 다 녹아내리라는 비가 내려오고 있습니다. 비가 오는데 새소리도 들리네요. 우리집 바로 뒷산이에요. 빗소리 때문에 새소리가 잘 안들리네 저는 잘 들리는데 저기 나뭇가지 아카시아 나뭇가지에요. 비도 안오는데 새들이 오직고 있어요. 봄을 제작하는 비가 오고 있습니다. 봄을 제작하는 비가 오고 있습니다. 이제 저기 좀 있으면 또 파랗게 변하고 여기 앞에 있는 개나리 개나리들이 많이 있어서 개나리, 피김나리 이제 범욕을 끕니다. 비오는 목요일이죠. 운전도 조심하시고 비가 오니까 조금 쌀쌀할거에요. 코덕도 챙겨서 또 입으시고 하루도 즐거웠고 편안하게 하루 또 보내주시기 바라겠습니다. 다음 영상에서 또 찾아뵐께요. 뽀비는 못 보여드렸네. 비가 와서 뽀비는 다음 영상에서 또 찾아뵐께요. 처음에 태어내면 빗물이 쫄쫄 흐르고 있어요. 비가 오세요. 비가 오세요. 비가 오세요. 다음 영상에서 만나요.